বীর মিঙালে কিনারা তুষার পারা। তোর নার এগো পূর্ব জনমেত্ত আয়া কানেদে হামেয়া জাগাদের অপূর্ব বেদনা। মাত মোরে, কি রহস্যহানে বাঁধেসে জরম মোর তোর লগে, হে অপরিচিতা। ধৈর্য ধর, মি কূপ আহান বৎস, দেব দিবাকর আগে যাকগা অস্তাচলে, সেন্দার তিমির আহোক নিবিড় অয়া। মাতে, হে বীর, কোন তুমি কে? কিতে কুন্তী, অর্জুন জননী। অর্জুন জননী হাই, উহানে বুলিয়া দ্বেষ না করিস বৎস। আজিও দেহুরি অস্ত্র পরীক্ষার দিন, হস্তিনা নগরে হাতে হাতে হমাসিলে তরুণ কুমার রঙ্গস্থলে, নক্ষত্র একসে পূর্বাষাঢ়ে বারাগদে নুয়াঙাল অরুণর সাদে। ওয়াখালর পিঠিয়েদে আসিলা নারীগি, উতার হাদিত বাক্যহীনা, কুঙ্গ অভাগিনী, অতৃপ্ত স্নেহ ক্ষুধারে লিসিং নাগিনী, বুজিয়া জর্জর বুকে তার আহি থমে, তোর গারি বুজা দিল আশিস চুম্বনে। অর্জুন জননী ওগো, যেবাকা কৃপই আয়া তোর বাপকর নাঙ করিয়া মাতেছিল, রাজকুলে নাইলে জরম, অর্জুনরে শূন্য দিল, নেই অধিকার। না, দমিয়া রাঙিরা থতা, কথাহানি নেয়া, থাইলে উবায়া। ও লাজ আভাহানে, দহিলে যেগর বুক, জিগ পারাতে যে, কুঙ্গ ভাগিনী, অর্জুন জননী ওগো। পুত্র দুর্যোধন ধন্য, ওবাকাই তোরে অঙ্গরাজ্যে কইল অভিষেক, ধন্য তারে। মোর দিয় নয়নর আহি পানি ধারা, তোর মুড়ে উচ্ছ্বসিত অয়া পড়েছিল অভিষেক লগে। ওবাকা করিয়া পথ রঙ্গগত হমাসিল সুত অধিরথ হারৌ বিহ্বল। ওবাকা রাজার সাজে চারিবেদে চেয়ে আসি মানুর হাদিত অভিষেক টিঙা মোর নঙিয়া চরণে হমা দিলে সুতরে তি বাপক বুলিয়া। পাণ্ডবর মারুপে করিয়া ক্রূর হাস্য ধিক্কার দিলাতা। পরম গৌরবে তোরে যেগই বুলিয়া বীর, তোরে বীরমণি দেসে বর মি হেউগো, অর্জুন জননী। হামাদুরি আর্য গিথান রাজমাতা, তিতে গিয়া আখ খুলিব, এগ রণভূমি, মিতে কুরু সেনাপতি। পুত্র, ভিক্ষা আছে। ভিক্ষা? এমরাং নিজর পৌরুষ বারো ধর্মহান ছাড়া আর যেতা আছে দিং চরণে মি তোর। আহেসু নেনার তোরে। কুরাং নিতেগা? ইহাসে বুজেসে বুকে মালকর উরে। পঞ্চপুত্র পেয়া ধন্য তিতে ভাগ্যবতী। মিতে কুলশীলহীন ক্ষুদ্র নরপতি, মোরে ফাম কুরাং দিতেই? হাবি হচ্ছে তোর ভিটাহান দিতৌ হাবি পুত্র আগে জ্যেষ্ঠ পুত্র দিতে। কোন অধিকার মদে প্রবেশ করা নিমিতে সাম্রাজ্য সম্পদে বঞ্চিত যেতাই অসি, মাতৃস্নেহ ধনে তানুর সম্পূর্ণ অংশ খণ্ডানি কিসাদে মাত মোরে। দ্যূতপণে বেসানিতে নার, বাহুবলে নাহারের মালকরে ঠই, উগো বিধাতার দান। হে পুত্র তি মোর, বিধাতার অধিকার লয়া এরে উরে আহেছিলে আকদিন ঔ অধিকারে আইনেতি সগৌরবে, আইন নির্বিচারে। হাবি বেয়কর হাদি ইমাউরে মোরে লয়া তি নিজর থাং। হপনর সাদে হে দেবী তোর এ বাণী। জানিতি আধার বুজেসে তা দিকে বিদিকে, লুপ্ত চারিবারা শব্দহীনা ভাগীরথী। নিলেগা তি মোরে কোন মায়াচ্ছন্ন লোকে, পাহুরা করেরে চেতনা প্রত্যুষে। পুরানা সত্যর সাদে তোর বাণী সকলের বুক ধঠই মোর। অস্ফুট কণাক কাল, অসে পারা মোর, অসে পারা জননীর গর্ভর আধারে বেড়াসেতা মোরে আজি। রাজমাতই সত্য অক, স্বপ্ন অক, আয় স্নেহময়ী, তোর দক্ষিণর আত নিরালে চুয়ে থয়ক বিকুপ। মানুরাং হুনেসুতা, ইমায় করেসেতা এক মোরে, কথিও মি দেহেসু হপনে রাতি, ইমা মোর বেদে আহিলি তা হাতে হাতে মোরে দেহানি। কাদিয়া মাতিসু কতি, দুঃখ ইয়া কইয়া, সাথান চাং ইমা, সেচা মেই খুম। উবাকা মানুর মূর্তি, তিরাসি উৎসুক, হপনের ছিঁড়ে দিয়া। হপন উহান, আজি পাণ্ডব মালক অইয়া আহেসেতা, সেন্দাপরে, রণভূমে, ভাগীরথী পারে। জানি দেবী, হৌ পারে, পাণ্ডব শিবিরে, লাগেসেতা থঙে নেই, এপারে কাদাত, কৌরবর মন্দুরাত, লক্ষ অশ্বক্ষুরে, খর শব্দ বাজের কতিল। কালি প্রাতে অকরানি মহারণহান। আজি রাতি অর্জুন মালক নারে, কিয়া হুনলুতা মোর মালকর বানানার। মোর নাম তের থতাত মধুর সঙ্গীত অইয়া বাজিল কিয়াকা। খান্তা হৃদি এগ পঞ্চ পাণ্ডবর বেদে সালর বেয়ক অইয়া। উহান অইলে তে আয়, আয় বৎস, আয়। হায় ইমা, আহিত। কোনো প্রশ্ন নেয়া, সংশয় নেয়া, নেয়া কোনো খালকরানি। দেবী, তি মোর মালক, তোর ডাকহানে হজাকে অন্তরাত্মা, কানে না বাজে যুদ্ধভেরী জয় শঙ্খ, হাবি মিসার রণহিংসা, বীর খেতি, জয় পরাজয়। কুরাং জিতুগা, নেগা। ঔরে হৌ পারে, যেপেই বর্তিকি নল, স্তব্ধ স্কন্ধাবারে, পাণ্ডুর লেঙৌ তটে। মাতৃহারাগই মালক পেইতই চিরদিন। ধ্রুবতেরা চিররাতি রূপেই হজাক অইয়া নাং তোর তিনয়ানে। দেবী, মাতে নে আরাগো, মি পুতক তোর। পুত্র মোর। কিয়াকাতে দূরেই অগৌরবে মোরে বেলা দিলে, কুলশীল মানহীন, ইমাহীনেই অন্ধ অজ্ঞাত জগতে। কিয়া চিরদিন বাহুয়া দিলেতা মোরে অবজ্ঞার হুতে, কিয়া দিলে নির্বাসন বেই বুনিত্য। হইলে বিচ্ছিন্ন করে অর্জুনরে মোরে, কনাকেত্ত উহানে দগিরে আচুরের নিগূঢ় দৃশ্য পাশ, হিংসার আকারে দুর্নিবার আকর্ষণে। ইমা নিরুত্তর, লাজ তোর ছেদিয়া এ আধারর স্তর, সকরে মোর গারি, ইম্পানি গইয়া জীবাদের আহি। উহান অইলে তে থাক, না মাতিলে মোরে কিয়া ত্যাগ করেছিলে। বিধির প্রথম দান এ বিশ্ব সংসারে মাতৃস্নেহ। কিয়াও দৌড়ে দেশি ধন, নিজর পুতকরাংত করলেতা হরণ। ঔ কথা না দিলে উত্তর। মাত মোরে, কিয়া আজি আহেসত নেনার কাউরে? হে বৎস, ভর্ৎসনা তোর শত বজ্র অয়া বাগেদন এরে হৃদি, এগো আজি মোর শত ডুমা করে। ত্যাগ করেছিল তোরে ঔ অভিশাপে, পঞ্চপুত্র বুকে লয়া পুত্রহীন হৃদি এগো। ঔতাও হাই, তোর সালে দিয়াত বিশ্বহান হাবি বিসারে আসে তোরে। যে সৌগ বঞ্চিত, উগর সালে দেখই, লাগিয়া থংমেই, নিজরে হে ডহা ডহা করের আরতি বিশ্বগিরকর। আজি মি তে ভাগ্যবতী, পেইলুগি তোর দেহা। যেবাকা থতা নেয়সিলে কথাহানি, উবাকা কঠোর অপরাধ করেসু মি। ঔ থতাহানলো ক্ষমা কর কুমাতারে। ঔ ক্ষমা বুকে ভর্ৎসনা জিঙিয়া যিগো জলকনল পাপ ডহা দিয়া মোরে করক নির্মল। ইমা, দেনে যাং ঝুলি, দেনে যাং ঝুলি, নেগা হাহি পানি। তোরে বুকে লইতৌ, ঔ হারৌ আশালো মি নাহেসু দুয়ারে। নেনাত আহেসু তোরে তোর অধিকারে। সূতপুত্র তি নাগই, রাজার পুতক। দূরেই করিয়া বৎস হাবি অপমান, আয় তিকে পেয়াছি তোর পঞ্চভ্রাতা। ইমা, সূতপুত্র মি তে, রাধা মোর ইমা, মোরাং নেয়সে আর গজর গৌরব, পাণ্ডব পাণ্ডব থাকা, কৌরব কৌরব, ঈর্ষা না করুরি কারে। রাজ্যহান তোর বাহুবলে করে বেলা হে বৎস উদ্ধার। দুলেইতৈ ধবল বেজন যুধিষ্ঠির। ভীম ছত্রধর অইয়া ধনঞ্জয় বীর সারথি অইতৈ রথে। ধৌম্য পুরোহিত সল করতৈ বেদ মন্ত্র। তি তে শত্রুজিৎ অখণ্ড প্রতাপে তাহাক মারুপর লগে নিঃস্বপত্ন রাজ্যহানলো রত্ন সিংহাসনে। সিংহাসন আল করের মাতৃস্নেহ যেগ, পুকুরে দিউরি মা, রাজ্যর আশ্বাস। দিন আহান যে সম্পদ করলে বঞ্চিত, উহান করানি আল তোর সাধ্যাতীত। মোর ইমা, বেইবুনি, মোর রাজকুল, করে দিলে নিকুপীতি, হাবিতা নির্মূল, মোর জন্ম খেলে। সুত মালকরে থইয়া, আজি রাজ মালকরে মালক বুলানি, কুরুপতিরাং বদ্ধ আসু যে বন্ধনে, ছিড়িয়া ছাড়ুনি চেয়া রাজ সিংহাসন।